가고 싶어. 막국수 저녁으로는 막국수 먹으러 갈까? 아싸. 감자전에 막국수. 사진 찍어주고 그랬거든? 실감 친구만 찍는 것도 찍어주고 이제 식당 갔는데 식권이 없는 거야. 아무도 나한테 식권을 안 블로그 하냐? 블로그 아니라. 진짜 왜 저래? 너무 못하는 좋다. 우리 잘 먹었다. 그러게. 오늘은 열고 가나 보다. 얘네들이 우리 찍어주겠지. 바랍니다. 스카이워크 산책길 내에서는 음식물 아닌 음주, 흡연은 금지되며 쾌적한 산책길 운영 누구야? 정말. 아 하지 마세요. 귀여워. 얼마냐? 감사합니다. 야호. 얘네 먹는 거래? 네, 고양이 추루. 근데 이거 어떻게? 안녕. 아이고, 귀여워. 너무 날카롭게 느껴운데? 괜찮네. 빨아먹는 거 같은 거야? 좀 이렇게 밀어주면은. 어우 너무 잘 먹는다. 네. 너무 예뻐요. 이거 그냥 나무래. 거기다 리본 묶자는 거야 내가. 그래 할 수 있으면. 그건 뭐게? 아 나 이건 왜 가져왔어? 뭐야? 호스트 하긴. 근데 이렇게 하면 되는 거야? 응. 이거 탄다. 이러면 될 듯. 마시멜로 어떻게 잘 굽는 잘 이게 한번 먹고 어떻게 잘 구워? 이제 자기 거에 할 거니까. 자기 이제 와, 이거 조명 흔들어, 되게 흔들어. 여기를 열어야겠다. 어떻게 열더라? 문이 열렸어. 문이 열리네. 아, 정말. 진짜. 생일 축하합니다. 생일 축하합니다. 사랑하는 진신아 주인. 축하합니다. 와. 고마워. 뭐더라? 그거 다윤이. 생하는 학원만 나오는데 난 그냥 다 나와. 이게 뭐야? 이게 뭐냐고. 뭘 찍은 건데? 심정이 브이로그. 모자이크 해줄게. 그냥 다시 해? 다시 하려고 마음만 먹고 있는데 아직 영상이 1년 전 거예요. 내가 알람 오면 가끔 들어다 보는데. 그 알람이 안 온지. 알람이 안 오더라고. 저녁 안 먹은 것처럼 먹기 시작했어. 우리 저녁 먹었어? 기억을 잃었어. 근데 여기 딱 구조가 놀기 좋게 돼 있다. 혹시 나중에 나 약간 손주 나오면은 내가 주인은 상상 속으로 아이를 정말 많이 낳았다. 얘 손주가 진짜 나사네 여왕이야. 은선우. 선아. 응? 은선. 아 이렇게 될 것 같은데? 꼭대기. 꼭대기? 꼭대기 하면 아마 무너져 내리는 거 아닌가? 이게